안녕하세요. 크리스탈입니다. 사랑. 인간이 만들어낸 말 중에 가장 아름다운 말, 사랑. 사람은 누구나 사랑을 하고 그 사랑으로 행복하길 원합니다. 사랑이 있어 삶이 아름답고 그 삶을 즐겁게 살고 싶어 사랑하는 것입니다. 사랑은 신이 우리 인간에게 주신 많은 선물 중에서 가장 고귀한 것입니다. 김옥님 작가의 사랑하라, 오늘이 마지막인 것처럼에 담긴 작가의 말입니다. 이 책에 실린 사랑을 주제로 한 시 10편과 함께 하시겠습니다. 구독과 좋아요, 알림 설정은 제게 큰 힘이 됩니다. 우리 사랑에는 끝이 없습니다. 로런드 R. 호스킨스 주니어. 지금까지 나는 그대를 너무 사랑했습니다. 그래도 내일 아침이 밝으면 그대를 향한 내 사랑은 계속 자랄 것입니다. 더욱 찬란하게, 더욱 강하게, 더욱 깊게, 그리고 전보다 더욱 온화하면서도 아름답게. 여전히 새날은 올 것이며 같은 기적은 계속 일어날 것입니다. 우리 사랑에는 끝이 없음을 믿고 있답니다. 사랑하라, 오늘이 마지막인 것처럼. 김옥님. 사랑하라, 오늘이 그대 생애의 마지막인 것처럼. 사랑하고 또 사랑하라. 그대의 그대가 그대를 잊지 못하도록 열정과 기쁨으로 죽도록 사랑하고 사랑하라. 사랑하라, 미치도록 사랑하고 사랑하라. 사랑하라, 하늘이 무너져 내려 내일 지구가 흔적 없이 사라져 버린다 해도 뜨거운 가슴으로, 빛나는 눈동자로. 가장 아름다운 사랑의 말을 속삭이며 그대가 사랑하는 이에게 최선의 사랑으로 사랑하라. 사랑하라, 그대가 살아온 날 중 가장 행복한 마음으로 자신보다도 더 사랑하는 사람을 위해 그대의 맑은 혼을 담아 지금 이 순간에서 영원으로 영원히 이어지도록 목숨 바쳐 사랑하라. 사랑하라, 오늘이 그대의 마지막인 것처럼. 사랑하고 또 사랑하라. 그대의 사랑이 그대를 아프게 하더라도 그것이 진심이 아니라면 호흡을 늦추고 마음을 가다듬어 그대의 사랑을 용서하고 사랑하라. 사랑하라. 사랑은 후회의 연속이라지만 후회하지 않는 그대의 사랑을 위해 오늘이 가기 전에 오늘이 마지막인 것처럼 사랑하라. 다시 태어나도 그대를 사랑하겠습니다. 제이 포스터. 다시 태어나도 그대를 사랑하고 싶은 것은 한 번이라도 나를 위해 울어준 사람이 바로 그대였기 때문입니다. 그대는 한 번도 그대 자신을 위해 울어본 적이 없는 그렇게도 강인한 사람이었지만 이렇게 연약한 나를 위하여
눈물을 보여주었습니다. 다시 태어나도 그대를 사랑하고 싶은 것은 이제 내가 그대를 위해 울어줄 차례이기 때문입니다. 바로 나에게 하소서. 수잔 폴리스 슈츠. 그대와 함께 산길을 걷는 사람이 바로 나에게 하소서. 그대와 함께 꽃을 꺾는 사람이 바로 나에게 하소서. 그대의 속마음을 털어놓는 사람이 바로 나에게 하소서. 그대와 비밀스런 얘기를 나누는 사람이 바로 나에게 하소서. 슬픔에 젖은 그대가 의지하는 사람이 바로 나에게 하소서. 행복한 그대와 함께 미소 짓는 사람이 바로 나에게 하소서. 그대가 사랑하는 사람이 바로 나에게 하소서. 이런 사랑. 버지니아 울프. 세상에 둘도 없는 친구나 이 세상 하나뿐인 다정한 엄마도 가끔 멀리하고 싶을 때가 있는데 당신은 아직 한 번도 싫은 적이 없어요. 어떤 옷에도 잘 어울리는 벨트나 예쁜 색깔의 매니큐어까지도 몇 번 쓰고 나면 바꾸고 싶지만 당신에 대한 마음은 아직 한 번도 바꾸고 싶은 적이 없어요. 새로 산 드레스도 새로 나온 초콜릿도 며칠만 지나면 곧 실증 나는데 당신은 아직 단 한 번도 실증 난 적이 없어요. 오래 숙성된 포도주나 그레이프 디저트도 매일 먹으면 물리는데 당신만은 매일매일 같이 있고 싶어요. 그날이 와도 하이네. 그리우니여, 그대가 캄캄한 무덤 속에 누워있다면 나는 무덤으로 내려가 그대 곁에 누우리. 그대에게 입맞추고 껴안으리. 아무 말 없는 싸늘한 그대. 환희에 몸을 떨며 기쁨의 눈물 적시리. 이 몸도 함께 죽음 되리. 한밤에 일으킨 많은 죽음들 뽀얗게 무리지어 춤을 추느나 그러나 우리 둘은 무덤 속에 남아 서로 껴안고 가만히 누워있으리. 고통 속으로 기쁨 속으로 심판의 날 다가와 죽음으로 몰아친다고 해도 우리 둘은 아랑곳 없이 서로 안고 무덤 속에 누워있으리. 사랑. 헤르만 헤세. 키스로 나를 축복해주는 너의 입술을 즐거운 나의 입이 다시 만나고 싶어합니다. 고운 너의 손가락을 어루만지며 나의 손가락에
깍지 끼고 싶습니다. 내 눈이 목마름을 내 눈에서 적시고 깊숙이 내 머리를 내 머리에 묻고 언제나 눈떠 있는 젊은 육체로 내 몸의 움직임에 충실히 따라 늘 새로운 사랑의 불꽃으로 천번이나 너의 아름다움을 새롭게 하고 싶습니다. 우리들의 마음이 온전히 가라앉고 감사히 모든 괴로움을 넘어서서 복되게 살 때까지 낮과 밤에 오늘과 내일의 담담히 다정한 누이로서 인사할 때까지 모든 행위를 넘어서서 빛에 둘러싸인 사람으로 평화 속을 조용히 거닐 때까지 그대 눈 속에 다우첸다이 그대 눈 속에 나를 쉬게 해줘요. 그대 눈은 지상에서 가장 고요한 곳. 그대의 검은 눈동자 속에 살고 싶어요. 그대의 눈동자는 포근한 밤과 같은 평온. 그대는 나의 전부입니다. 파블로 네루다. 그대는 해질 무렵 붉은 석양에 걸려있는 그리움입니다. 빛과 모양 그대로 내가 가장 좋아하는 구름입니다. 그대는 나의 전부입니다. 부드러운 입술을 가진 그대여 그대의 생명 속에는 나의 꿈이 살아있습니다. 그대를 향한 변치 않는 꿈이 살아 숨쉬고 있습니다. 사랑에 물든 내 영혼의 빛은 그대의 발밑을 붉은 장밋빛으로 물들입니다. 오, 내 황혼의 노래를 거두는 사람이여. 내 외로움 꿈속 깊이 사무쳐 있는 그리운 사람이여. 그대는 나의 모든 것입니다. 석양이 지는 저녁, 고요히 불어오는 바람 속에서 나는 소리 높여 노래하며 길을 걸어갑니다. 사랑하는 그대여, 내 영혼이 그대의 슬픈 눈가에서 다시 태어나고 그대의 슬픈 눈빛에서부터 다시 시작됩니다. 아름다운 사랑 단테 성자의 추도식 날에 아름다운 아가씨들이 바로 내 곁을 스쳐 지나갔었네. 맨 처음 아가씨가 내 옆을 지나갈 때 사랑은 우리를 마주보게 하였네. 타오르는 불꽃의 정령인 양 내 마음엔 뜨거운 불길이 타올라 천사의 모습을 바라보는 듯했네. 그 해맑고 순한 아가씨의 눈에서 넘쳐 흐르는 아름다운 사랑의 미러를 보고 깨닫는 사람의 마음 속엔 무한대의 행복이 넘치게 마련이네. 우리에게 행복을 깨쳐주기 위해 아름다운 아가씨는 천국에 살다가 이 지상에 온 것이라 생각될 만큼 나는 그녀를 보기만 해도 행복했네.